సరదా సరదా సిగరెట్టు ఇది బాబు ప్రభు నువ్వు తాగుతున్నావా? అయ్యి అంకుల్ తాగట్లేదు, తింటున్నా. ఎవరు తొందరగా ఇంటికి అడిగారా? ఏమో అబ్బాయి బండి తీసుకున్నా రాని సర్ప్రైజ్ ఇస్తా, ఫోన్ చేసి వస్తున్నాడు. అంటే వీడు మా నాన్నకి ఇప్పుడు వీడు ఇప్పుడు నువ్వు సిగరెట్ తాగి మా నాన్నకి చెప్తావా? సఫారీ ఇది హాన్స్ అంటారు, హాన్స్ చెప్పవా? చెప్పు చెప్పు. ఇవన్నీ కాదు, ఇది బీర్ అంటారు, బీరు. చెప్తావా చెప్తావా? ఇంకోసారి కానీ మా నాన్నగారు చెప్పావు అనుకో ఏడు వస్తావు. నేను మా నాన్న పిలుస్తున్నావు? ఒరే గొర్రె పిలిచింది మీ నాన్నే, ఇది చూడు ఒకసారి. చచ్చినావురా.